선교훈련 3주차에 나오신 여러분들 진심으로 환영하고 축복합니다. 오늘 하나님께서 저희들에게 주신 말씀 빌립보서 4장 15절에서 16절 말씀 함께 찾도록 하겠습니다. 빌립보 사람들아, 너희도 알거니와 복음의 시초에 내가 마게도냐를 떠날 때 주고받는 내 일에 참여한 교회가 너희 외에 아무도 없었느니라. 데살로니가에 있을 때에도 너희가 한 번뿐 아니라 두 번이나 나의 쓸 것을 보내었도다. 아멘. 영어로도 한번 읽도록 하겠습니다. Philippians 4:15-16. Let us read together. Moreover, as you Philippians know, in the early days of your acquaintance with the gospel, when I set out from Macedonia, not one church shared with me in the matter of giving and receiving, except you only. For even when I was in Thessalonica, you sent me aid again and again when I was in need. Amen. 저희 오늘 함께 선교는 모닥불이다. Mission is campfire라는 제목으로 함께 나누도록 하겠습니다. 네, 선교는 모닥불이다. 선교는 모닥불입니다. 저희 전투 가장 싸움을 전투에 많이 나갔던 사람 하면 다윗을 떠오르게 됩니다. 다윗은 수많은 전투에 참여했습니다. 전투에 참여하면서 다윗이 체득한 것이 있습니다. 배운 것이 있습니다. 전투하면 우리는 되게 많은 경우 맨 전선에 나가서 싸우는 사람들만 돋보이게 되는데 다윗이 잘 살펴보니까 그것이 아닌 것입니다. 뒤에서 지원하는 사람들조차 매우 중요한 겁니다. 그래서 다윗은 다음과 같이 말합니다. 함께 사무엘상 30장 24절 말씀 함께 읽습니다. 이 일에 누가 너에게 듣겠느냐? 전쟁에 내려갔던 자의 분깃이나 소울명 겉에 머물렀던 자의 분깃이 동일할지니 같이 분배할 것이니라 하고. 아멘. 전장에 내려갔던 자, 싸우고 있는 사람들, 그리고 또 어떤 사람들, 뒤에서 지원하는 사람들, 분깃을 어떻게 하라고요? 어떻게 분배하라고요? 동일하게. 아니 너희는 전장에 안 나갔잖아, 싸우지 않았잖아, 난 목숨을 걸고 싸우고 있었다고 라고 생각할지 모르겠지만 뒤에서 소유물을 들고 지원하는 사람들조차도 동일하게 배분하라고 합니다. 왜? 전투는 혼자서 하는 것이 아니기 때문에. 나가서 최전방에 있는 사람도 매우 중요한 것이고 뒤에서 지원하고 있는 사람도 엄청나게 중요한 것입니다. 그래서 군대 다녀오신 분들은 알겠지만 배식에 실패하면 전투에 실패한다. 배식. 음식을 날라주는 거 잘 충분하게 고루고루 나눠주지 못하면 전투에 실패한 거나 마찬가지래요. 배고프면 싸우고 싶지 않으니까. 그만큼 뒤에서 지원하는 거 또한 중요하다는 것입니다. 선교는 예배가 없는 곳에 예배를 세우는 겁니다. 그럼 예배가 있는 곳은 어디인가요? 하나님의 임재하심이 있는 곳, 하나님의 나라가 있는 곳입니다. 근데 이 하나님의 나라가 확정돼 나가면 어떻게 됩니까? 예배가 없는 곳은 어느 곳이에요? 사탄이 왕노릇하고 있는 곳입니다. 그러면 이 예배가 확장되어 나가기 위해서, 하나님의 나라가 확장되어 나가기 위해서는 무엇이 벌어집니까? 전투가 벌어집니다. 영적인 전투가 벌어집니다. 그 최전방에 나가 계신 분들이 어떤 분들이신가요? 선교사님들입니다. 그래서 우리들은 선교사님들이 오실 때마다 선교사님들 너무 고생이 많으셨어요 라고 합니다. 실제로 많이 고생하고 계시기 때문입니다. 저희 아버지는 1984년도에 한국을 떠나서 지금 만으로 40년째 선교를 하고 계신데 저랑 키가 똑같으신데 머리는 좀 더 많이 벗겨지셨고 한 55kg 정도 됩니다. 여자 몸무게입니다. 그러니까 아버지가 교회에 나가서 간증을 하고 설교만 하면 권사님들이 펑펑펑 제가 아프리카에서 굶었는데요 펑펑펑펑. 그래서 20년 전에 교회를 지었는데 카메룬에 본부교회를 지었는데 100만 불 모금해서 지었습니다. 근데 20년 전에 100만 불이면 꽤 큰 겁니다. 그래서 사람들이 여쭙니다. 어떻게 선교사님은 그렇게 모금을 잘 하시나요? 머리 까지고 이렇게 마르면 된다고. 왜냐면 할머니랑 같이 다니면 항상 영감님 지하철에 좀 앉으라고 하세요 그랬거든요. 그러면 할머니는 좋아하시고 아버지는 아들인데 같은 커플로 보니까 매우 기분이 나빠하시고 그랬던 경우가 많습니다. 근데 오늘 교재를 보면 미션 익스포저의 교재 내용을 토대로 하는 겁니다. 나가는 사람들만 선교사가 아니라
또한 보내는 사람들도 선교사다. senders. 보내는 자들도 선교사라고 합니다. 바울이 다음과 같이 빌립보서 4장 15절에서 16절에 기록하고 있습니다. 함께 있습니다. 빌립보 사람들아 너희도 알거니와 복음의 시초에 내가 마게도냐를 떠날 때 주고받는 내 일에 참여한 교회가 너희 외에 아무도 없었느니라. 데살로니가에 있을 때에도 너희가 한 번뿐 아니라 두 번이나 나의 쓸 것을 보내었도다. 아멘. 너희가 아무도 나를 지원한 사람들이 없었는데 나 혼자서 어떻게 고군분투하고 있었는데 빌립보 사람들아 너희가 나의 쓸 것을 보내었도다. You sent me again and again. 너희가 뒤에서 나를 보낸 senders였어 라고 이야기하고 있는 겁니다. 학생운동이 한때 미국에서 왕성했습니다. D.L. 무디를 선봉으로 학생운동이 일어났는데 10만 명이 제가 선교사 나가겠습니다 라고 자원했습니다. 10만 명이. 그중에 몇 명이 나갔는 줄 아시나요? 2만 명이 나갔습니다. 5분의 1이 나갔습니다. 나머지 5분의 4는 어떻게 됐던 것일까요? 마음이 변한 것일까요? 아니요, 나가고 싶은 마음이 있었는데 senders, 후원하겠다고 보내는 사람들이 없어서 나머지 8만 명이 헌신하고 자원했음에도 불구하고 나가지 못했다는 겁니다. 이렇게 보내는 사람이 중요합니다. 저희 가정은 저희를 맨 처음 파송해서 지금까지 후원하고 있는 주후원교회가 있는데 부산에 있는 수정동 교회입니다. 그래서 항상 마음속에 감사한 마음을 품고 있는데 아버지가 맨 처음 선교지에 갔을 때 80년대다 보니까 한국에서 후원금을 보내도 은행에서 송금이 잘 제대로 안 되고 제때 되지 않는 겁니다. 그런데 그때 4년 동안 정부에서 교회 인가를 내주지 않았어요. 교회 인가를 내줘야지 이렇게 더 전도도 하고 사역을 할 수가 있는데 인가를 내주지 않는 겁니다. 4년 동안. 그러니 한국에 편지 보낼 때마다 뭐라고 보내요? 뭐 하고 있는 게 없잖아요. 그럼 놀고 있는 것 같잖아요. 근데 그때 뭘 하고 있었을까요? 매일매일 정부 처소에 찾아가서 언제 되냐 문을 두드리고 있었습니다. 근데 그럼에도 불구하고 이 80년대 아프리카 전산 시스템 때문에 후원금이 들어오지 않는 겁니다. 그래서 제가 그때 한두 살 때인데 밥을 먹다가 그 다음에는 밥에 간장만 먹다가 그 다음에는 돈이 한 푼도 없으니까 오늘부터 금식이다 라고 아버지가 선포했습니다. 너무 배고팠나 봐요. 심지어 거기 있던 집에 같이 있던 쥐들도 너무 배고팠나 봐요. 자는데 이 쥐들이 너무 짜증이 났는지 하룻밤은 어머니가 깍 하고 비명을 지르시더라고요. 그래서 불을 탁 켰더니 어머니 발가락을 물고 도망간 거예요. 애가 너무 열받아가지고 그 쥐가 탁탁 도망가고 발가락에서 피가 나고 있더라고요. 그만큼 후원금이 오지 않다 보니까 보내는 것을 멈춘 것이 아닌데 보내고 있는데도 불구하고 전사 문제로 가지 않다 보니까 오지 않다 보니까 그렇게 나름 고생을 하고 있었어요. 또 한 번은 어떤 분이 선교사님 고생한다고 호텔에 아프리카 초화 호텔에 초대를 한 겁니다. 근데 그때 10센트, 20센트도 없을 때예요. 그냥 금식이다 하고 막 그럴 때. 그러니까 부모님이 이 초대에 응해야 되잖아요. 그러니까 이 한두 살 된 아이들을 데리고 1시간 걸어서 간 거예요. 그래도 나름 호텔에 간다고 이렇게 입고 나서 차리고. 그래서 거기서 맛있는 호텔 뷔페를 먹은 거예요. 그리고 선교사님께서 너무 고생하신다고 그러면서 로비에 내려와서 바로 택시에 이 초대하신 분이 태우는 거예요. 근데 잠시만요, 택시비도 주세요. 그럴 수는 없잖아요. 그래서 가만히 앉아있고 탁 타서 이제 보내는 거예요. 그래서 웃으면서 손을 흔들었대요. 그리고 골목을 꺾자마자 택시기사에게 우리 10센트, 20센트도 없다고 어떻게 하냐고 했더니 택시 운전사가 막 화를 내더라고요. 그러면 택시를 왜 탔냐? 그래서 우리 아들 옷이라도 벗어서 주겠다고 집까지 바래다 주면 안 되겠냐고 해서 제가 택시에서 빨개 벗었던 기억은 나지 않지만 그랬던 적이 있습니다. 근데 그럴 때 한국에 있는 후원교회들에서는 어떻게 했냐? 그때 후원을 멈췄다면 어떻게 됐을까요? 또 시간이 흘러 한국에서는 90년대 IMF가 있었을 때 그 후원교회가 멈췄으면 어떻게 되었을까요? 4년 동안 아무런 성과가 없다고 멈췄다면 어떻게 되었을까요? 한국에 있는 파송교회에서는 그때 담임 목사님이 계셨는데 내추럴로 쓰러지셨습니다. 그래서 반신불구가 되셨습니다. 그런데도 불구하고 그 교회는 후원을 멈추지 않았습니다. 새로운 목사님이 왔습니다. 재건축을 했습니다.
그럼에도 불구하고 그 교회는 후원을 멈추지 않았습니다. 오늘까지 동일하게 후원을 하고 있습니다. 그래서 제가 평생 부산의 그 수정동 교회를 한 5번 가봤는데 항상 뭔가 고향과 같은 마음을, 빚진 마음을 갖고 있습니다. 이 캐나다에 유학 올 때도 다른 친척들은 안 찾아뵀는데 그 원로 목사님은 찾아뵈서 인사드리고 왔습니다. 왜? 항상 함께 서포트하고 보내주었던 샌더스이기 때문에. 분명 최전방에서 저희 부모님들은 고군분투했겠지만 또한 한국에서도 그 모든 우여곡절 가운데서도 담임 목사님이 쓰러졌을 때에도, 담임 목사님 바뀌었을 때에도, 또 재건축을 할 때에도 계속해서 엄청난 헌신을 하고 있던 이 선교의 동참자가 있었습니다. 그것은 누구입니까? 바로 샌더스, 보내는 자입니다. 보내는 자도 선교사입니다. 보내는 자도 상당한 헌신과 사명감이 필요합니다. 헌신과 사명감을 잃어버리면 내가 좀 더 잘 먹고 편해야죠. 왜 굳이 어딘가에 보내겠습니까? 근데 내가 보내는 선교사다라는 사명감이 있다면 내가 절약하게 되는 겁니다. 그래서 한국에 있을 때 청년부 사역을 하고 있을 때 거기 부장님이 계셨었는데 로펌 변호사셨어요. 근데 그분은 자기의 월급을 딱 정해놓는 겁니다. 우리 생활비 이만큼만 쓴다. 그리고 나머지 다 선교 후원을 하겠다. 대학생 때 하셨던 약속이래요. 그래서 하나님 앞에 지키려고 하는 겁니다. 그래서 아들 과일 하나 더 시키려고 하는데 돈이 여유가 없는 거예요. 그만큼 하나님한테 헌신했기 때문에. 그래서 자기 용돈에서 깎아서 아들 과일을 더 시켰다고 하더라고요. 첫 번째 뭡니까? 보내는 자도 선교사이다. 함께 따라해 보시겠습니다. 보내는 자도 선교사이다. 네, 좌우측 보시면서 보내는 자도 선교사이다. 그래서 저희 또한 여기에서 선교 훈련을 금요 기도회 시간에 하고 있는 겁니다. 단기 선교 가는 사람들만 선교사입니까? 아니요. 보내는 여러분들도 선교사입니다. 여러분들 물질로도 보내시지만 또 기도로도 보내는 선교사입니다. 동일한 사명감과 동일한 헌신이 필요한 것입니다. 두 번째, mobilizers. 동원가도 선교사입니다. 동원가도 선교사입니다. 민수기 10장 1절에서 2절 함께 있습니다. 여호와께서 모세에게 말씀하여 이르시되 은나팔 둘을 만들되 두들겨 만들어서 그것으로 회중을 소집하며 진영을 출발하게 할 것이라. 아멘. 하나님께서 모세에게 말합니다. 나팔을 만들어라. 그리고 나팔을 불 때마다 어떻게 합니까? 사람들이 모이게 됩니다. 뭐 하는 거예요? 동원하는 겁니다. 동원이 매우 중요합니다. 2차 세계대전 때 미국이 2차 세계대전에 참전했습니다. 전체 인구의 10%가 전투에 나갔습니다. 그 중에 1%만 최전방에 나가서 싸웠습니다. 그런데 이 전투에 승리하기 위해서는 온 국민의 동원이 필요했습니다. 선교도 이와 같습니다. 1%가 나아갑니다. 멕시코에 나가는 사람들이 있고 또 체이스에 나가는 사람이 있고 저희들이 현장으로 보낸 협력 선교사님들이 계시고 파송한 정원종 선교사님도 계십니다. 하지만 거기에서 계시고 계속해서 동원이 되지 않는다면 어떻게 될까요? 그 전투는 지게 됩니다. 안타깝지만 저희 선교지의 아버지께서 요 근래 하시는 말씀이 그겁니다. 10년 동안 새로운 선교사님이 한 분도 오지 않았다는 겁니다. 본인이 이제 점점 은퇴해 나가야 되는데 계속해서 젊은 선교사님들이 오셔야 되는데 끊긴 겁니다. 계속해서 동원을 해서 그 다음을 보내고 그 다음을 보내야 되는데 그 다음이 오지 않고 있는 겁니다. 그래서 이게 교재에 나온 내용인데 신기하게도 저희 교회가 이것을 동일하게 하고 있더라고요. 첫 번째 동원하는 방법 중에는 여름 단기 선교가 있습니다. 단기 선교, Short Term Mission Trip. 그래서 저희 동원합니다. 여름이 될 때마다 저희가 체이스에 갑니다. 도미니카에 갑니다. 캄보디아에 갑니다. 지원해 주세요. 또 친구들끼리 야 너도 가 이러면서 이렇게 동원이 되는 겁니다. 그러면서 저희가 파송을 하게 됩니다. 근데 어떤 분들은 그럴 거예요. 해외 선교 가는데 몇만 불씩 드는데 그거 거기 현지 선교사님한테 주면 더 유용하게 사용할 수 있지 않냐? 이렇게 생각할 수 있어요.
맞을까요? 틀릴까요? 맞습니다. 저 또한 그렇게 생각했습니다. 선교지에서 20년 동안 자라면서 이렇게 몇만 불씩 들여서 한국에서, 영국에서, 프랑스에서, 캐나다에서 왜 오지? 그 몇만 불 로컬 선교사님들한테 주면 교회가 2개 정도는 그냥 더 생기는데, 그러면 더 구원받는 사람들이 많아지는데 왜 저렇게 오는 거지? 일주일 바싸고 선물 뿌려주고 들썩들썩하게 하고 왜 빠지지? 그럼 그 다음에 푹 가라앉는데 라고 생각을 했었습니다. 근데 놀랍게도 시간이 지나고 보니까 그 청년들 중에 한 명이 자원하더라고요. 제가 1년 단기 선교사로 헌신하겠습니다 하고 오더라고요. 지나니까 또 어느 청년이 제가 2년 헌신하겠습니다 하고 오더라고요. 또 지나니까 어떤 사역자분께서 제가 그냥 평생 선교사로 헌신하겠습니다 하고 오더라고요. 그걸 보면서 깨달았습니다. 몇만 불 투자해서 한 명이 평생 선교지에 바친다면 그건 정말 껌값이다. 그래서 선교지에서는 오시면 왜 되도록, 어떤 분들은 그렇게 생각할 수 있어요. 고생해야지 좋다고 생각할지 모르겠지만 되도록 잘해드립니다. 그 잘해드리는 걸로 가장 맛있는 데 가서 혹여나 혹해서 평생을 헌신한다면 그것이 얼마나 성공적인 투자입니까? 그래서 오면 되도록 가장 좋은데, 가장 맛있는 데 보내드립니다. 그래서 평생 헌신한다면 그것보다 더 귀한 것이 없습니다. 그래서 동원하는 방법 중에 하나는 단기 선교입니다. 두 번째는 무엇입니까? 선교훈련 프로그램, 교재에 나와 있는 내용입니다. 근데 저희 교회에서 봄, 가을로 무엇을 하고 있습니까? 카이로스와 미션 퍼스펙티브스를 진행하고 있습니다. 그래서 여러분들 이 선교훈련에 참여하셔야 됩니다. 교회에서는 이 모든 것을 교재대로 하고 있었는데 우리들이 참여하지 않고 있다면 너무나 안타까운 현실 아닙니까? 카이로스 미션 퍼스펙티브스에 참여해야 됩니다. 내가 마음이 없어 라고 생각하실지 모르겠습니다. 근데 모르기 때문에 마음이 없을 수 있는 겁니다. 알아가면 이것이 무엇인지 깨달아지게 됩니다. 하나님의 마음이 무엇인지 깨달아지게 되는 것입니다. 또한 선교 컨퍼런스 개최가 있습니다. 깜짝 놀랐습니다. 저희 담임 목사님께서 이 교재대로 하고 계시더라고요. 저희가 2년 전에 밴쿠버 선교 대회를 했습니다. 사람들이 모이게 됩니다. 잘 선교가 뭔지 모르는 사람들도 오게 될 때가 있습니다. 마음이 있는 사람들도 오지만, 그래서 어떻게 됩니까? 직접 멕시코까지 안 가고 캄보디아까지 안 가도 그 선교사님들을 직간접적으로 경험할 수 있게 됩니다. 그리고 그것에 대한 생각을 하게 됩니다. 그리고 그것에 대한 이해를 하게 되고 호기심을 갖게 됩니다. 실질적으로 단기 선교를 나간 사람들 중에 20%가 중장기적으로 선교에 계속해서 지원을 하던가 참여한다는 통계가 있습니다. 그 사람들이 호기심을 갖고 단기 선교에 가게 된다면 그 중에 5명 중에 1명은 중장기적으로 계속해서 선교사로서 지원하는 자, 보내는 자로서, 동원하는 자로서 참여하고 있다는 것입니다. 그래서 두 번째는 동원하는 사람도 선교사라는 겁니다. 마지막 세 번째입니다. 환대하는 자, welcomers. 레위기 19장 34절 말씀 함께 읽습니다. 너희와 함께 있는 거류민을 너희 중에서 나은 자 같이 여기며 자기같이 사랑하라. 너희도 애굽 땅에서 거류민이 되었느니라. 나는 너희의 하나님 여호와이니라. 아멘. 하나님께서 이스라엘 백성들에게 말합니다. 거류민을 너희 중에서 나은 자 같이 동일하게 여겨라. 왜? 너희도 한때 이집트에서 외국인이었잖아. 그러니까 너희들도 너희 가운데 있는 외국인들을 환대했으면 좋겠다. 너희들 같이 여기고 사랑했으면 좋겠다라고 합니다. 환대하는 것도 선교입니다. 그래서 8, 90년대 때 어떻게 했습니까? 이민자들이 오면 어떻게 했나요? 저희들이 막 환대했습니다. 막 집도 찾아주고 이사도 도와주고 정착하는 거 다 도와주고 했습니다. 그래서 어떻게 됐나요? 교회를 한 번도 안 나갔던 사람들도 교회에 나오기 시작했습니다. 그것이 바로 환대하는 선교였던 것입니다. 그런데 오늘날 어떻게 됐나요? 그 이민자들의 숫자가 상당히 줄어들었습니다. 그러면 저희들은 환대하는 자로서 임무가 끝난 것인가요? 아닙니다. 오늘날 계속해서 난민과 이민자들이 엄청나게 들어오고 있습니다. 근데 10개국 중에 가장 캐나다에 많이 들어오는 10개국 중에 8개국이
이슬람권입니다. 이슬람권. 선교사님들이 10년씩 가서도 한 명 전도할까 말까 하는 이슬람권에서 오고 있습니다. 제가 있던 카메룬만 해도 북쪽이 이슬람권이었습니다. 그래서 겨우겨우 성도들을 모으고 교회를 세우면 이슬람권 지도자들이 말 타고 총 갖고 와서 총으로 다 구멍을 뚫어 놓습니다. 교회를. 그럼 다시 지어야 합니다. 근데 그곳에서 살아가는 사람들이 어떻게 합니까? 이곳으로 오고 있습니다. 저희들이 두 팔 벌려서 환영하는 사역을 해야 합니다. 때로는 맥도날드에서 사람들을 만나게 됩니다. 그래서 물어보면요, 그러더라고요. 아프가니스탄에서 왔다고, 이락에서 왔다고, 6개월 됐다고, 1년 되었다고. 하나님께서 이런 이슬람권 사람들을 저희 곁으로 데리고 오시는 것입니다. 근데 우리들은 무엇을 하고 있습니까? 저희 교회 중에 가장 약한 게 이 웰커밍 선교가 아닌가라는 생각이 들더라고요. 우리들은 한국인을 넘어서 모든 난민들에게 팔을 벌려야 합니다. 1세대 환영 사역이 이민자들이었다면 1.5세대, 2세대는 난민들을 향해서 또 타 이민자들을 향해서 팔을 벌려야 합니다. 왜? 환대하는 것도 선교이기 때문입니다. 제가 고등학교 때 한 번씩 주말에 캠핑을 갈 때가 있었습니다. 그러면 캠핑에 가면 무엇이 필수인가요? 캠파이어가 필수입니다. 근데 불을 붙이기 위해서 막대기 하나로만 불을 붙이려고 하면 이게 정말 잘 붙지가 않습니다. 겨우겨우 붙여도 오래 가지 않습니다. 그래서 불을 잘 붙이기 위해서는 나뭇가지 몇 가지가 필요해서 이렇게 서로 겹치게 해야 됩니다. 그리고 겹친 곳에다가 불을 피기 시작하면 그 겹친 곳으로부터 불이 잘 붙기 시작합니다. 그리고 그게 더 많이 겹칠수록 더 모락모락 더 크게 커지기 시작합니다. 선교 또한 그렇습니다. 우리들은 나가는 사람만 선교사야지 막대기 하나만 보고 있는 것입니다. 하지만 선교는 무엇인가요? 모닥불입니다. 모닥불은 가지가지들이 함께 겹쳐질 때 10만 명이 자원했는데 2만 명밖에 못 나간 것처럼 샌들스가 없다면 멈추게 되는 겁니다. 동원가들이 없다면 선교는 끊기게 되는 겁니다. 환대하는 자들이 없다면 그 이슬람권들이 이렇게 들어오고 있는데도 불구하고 여기서 동일한 이슬람권으로 그 절호의 찬스를 놓치게 되는 겁니다. 소원학기는 우리 주님의 제자교회 공동체가 이렇게 직접 나가는 자들로서, 보내는 자들로서, 동원하는 자들로서, 환영하는 자들로서 선교의 모닥불을 피우는 여러분과 저 되기를 소원합니다. 그래서 좌우측 보시면서 마지막으로 외치도록 하겠습니다. 선교는 모닥불이다. Mission is a campfire. 예수님께서 승천하시기에 앞서 모든 제자들을 선교사로 보내십니다. 하지만 단 한 가지 조건이 있습니다. 성령이 너에게 임하시면 너희가 권능을 받고 그때야 증인이 되어 땅끝까지 이르러 내 증인이 되리라 라고 말씀하십니다. 우리가 보내는 선교사임을 깨닫기 위해, 동원하는 선교사임을 깨닫기 위해, 또 환영하는 선교사임을 깨닫기 위해, 또 직접 나가는 선교사임을 깨닫기 위해, 그 권능을 받기 위해서는 우리에게 성령이 임해야 합니다. 성령이 임하지 않고는 내가 헌신할 수 없습니다. 내가 보낼 수 없습니다. 그러기에 이 시간 함께 기도합시다. 아버지, 성령을 부어주시옵소서. 저희들에게 권능을 부어주시옵소서. 그래야 땅끝까지 이르러 증인이 될 수 있도록 아버지 기름 부어주시옵소서라고 주여 함께 외치고 합심하여 기도하십니다. 성령의 기름 부으심이 임하면 사명감을 발견하게 됩니다. 아버지, 나도 부름받은 선교사임을 깨닫게 하여 주시옵소서. 나도 보내는 자로서, 동원하는 자로서, 환영하는 자로서 부름받은 선교사임을 깨닫게 하여 주옵소서. 또한 하나님, 우리 주님의 제자 교회 공동체가 한 마음으로, 한 마음을 품고 함께 모닥불의 선교를 피워낼 수 있도록 아버지 기름 부어 주시옵소서라고 주여 함께 외치고 합심하여 기도하도록 하겠습니다. 기도하십니다. 주여